মতই ভাই, আমারে যাইতে দেও। যাইবায়, যাইবায়, থুড়া গফ করিলাই। এরে, এরে, আমি কিন্তু চিক দিমু। দেখি চাইন, কত জোরে চিক দিতায় পারো। দেখরায়নি হারামজাদার ফুয়াইন্তর কারবার। আইজ রে বেটাইন, না, আগে বুঝি চাই পরিস্থিতি কিতা অইতে পারে। এই, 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 হারামজাদার ফুয়াইন, তুমরা কিগুইন রে? যাও না ইন থাকি। ও বন্ধু, হিরো আইছইন। এই হারামজাদার ফুয়া, হিরো মারাস কিতা? আমি কটাই মিয়া, সাবেক পুরানা গুন্ডা, এক নামে সিলেটর মানষে চিনে। কটাই মিয়া, কুনান থাকি নাজিল অইছইন? এই বেয়াদবর লাকড়ি, তুই কার ফুয়া রে? আইজ কিবা কটাই মিয়া এক বাড়িয়ে ডবল মার্ডার করিলাই। ও চাচা, আমারে বাঁচাও রে বা অগুন্তর আত থাকি। এই, তোরে বাঁচাইতো নি, আইজ দেখ তারে কে বাঁচায়। এই, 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 এই। মার, মার। ও মাই গো, এই, এই, আল্লাহ রে, আল্লাহ রে, আল্লাহ রে। ও মাই গো, ও মাই গো, আর মারিও না রে বাবা, আর মারিও না। ও মাই গো, ও মাই গো, ও মাই গো। এই, ইনা কিতা রে? ইটা আমরার কটাই চাচা লাগে বা। ও। ও বাবা, তুমি তাই তোমার কাম চালাইয়া যাও, চালাইয়া যাও, চালাইয়া যাও, চালাইয়া যাও। এই, কটাই চাচা ইলা দৌড় মারলা কেনে? আল্লায় জানইন, যদি গিয়া আব্বারে কইন। দূর বাদ দে, আমরা কিতা বাদ ফুয়া নি? এই, ইগু কই গেল বে? চল, আমরা বাগি, চল। গেল কই? বুঝলাম না, আইজ ঘুম থাকি মনে হয় বেশি সকাল উঠি গেছি, 10টা বাজে না কেনে? আমার মন উদাসী গলে পীরিতের ফাঁসি, আমি হইয়াছি দোষী। প্রাণ বন্ধুর পীরিতে হে আমার মন উদাসী। ভাইয়া, আপনি কোথায় যাচ্ছেন ভাইয়া? কেন ভাইয়া, কোনো দরকার না কিতা? ছিল তো, একটু দরকার আপনার সাথে ছিল। আপনি কোথায় রওনা হইলেন, আমাকে একটু বলেন। কোনাখানো নায়, একটু বোরিং লাগে। কি রিং লাগের? বোরিং। জি না ভাইয়া, আজকে তো বারইয়া যাওয়ার শিডিউল আমার, আপনি তো বারইতে পারতা নায় ভাইয়া। বেইয়া বলো না। আচ্ছা ভাই সাহেব, কিওর শিডিউল? ভাই, আপনারে বুঝাইয়া কইরাম, কালকে আপনে আস্তা দিন ফাকাইছইন, আমি বাড়ির সব কাম কাজ করছি, রানছি, ঘর হুরছি, সবতা করছি। আজকে আমি ফাকাইমু, আর আপনে বাড়ি ফারা দিবা, আর বাড়ির সব কাম করবা। যাউক্কা চাই, ভাইর লাগি এক কাপ চা বানাইয়া লইয়া আউক্কা। আপনে চা বানাইলেউ আমি খাইয়া বারইমু। কাইল রাইত কিতা কইছলায় ভাই সাহেব, মনো আছে নি? হ্যাঁ? কিতা কইছলাম ভাইয়া? কইলায় নু, রাইতকুর রান্দাখান রান্দিলা রে ভাই, আমি কালকে কুনাখানো যাইতাম নায়। ইখান কুন সময় কইলাম? আমার মনে হয় তুই স্বপ্নে দেখছত। নো চিটিং ভাই সাহেব, আজকে আমার দেখা করার তারিখ। আমারও। তুমি কালকে যাইও। কালকে বলতে কুনু শব্দ আক্কেল আলীর অভিধানো নাই। আচ্ছা যাও, তুমার চা খাওয়াইন লাগতো নায়। ভাই, আই দে ফাকাইয়া। ভাই সাহেব, জুলুম অই যার না নি? মিজাজ 300-400 প্রকার খারাপ করে আফজল। কিওর জুলুম রে, হ্যাঁ? তুই ছোট, কথা যুদি না হুনস, মানষে খারাপ কইবো। আর তুমি বড়, মায়া দয়া না করলে মানষে সীমার কইবো। হ্যাঁ? এই আফজল, এই সীমার কার কিতাবে? হ্যাঁ? সীমার কি খবর? তুই তো চিনলাম না, তার বন্ধু নি। তুই গেছস কিতা? আমি আর যাই, মানে এটা শুনছি আর হটাইলিও। কথা দিছি দেখা করতাম। মনা তুমি তুমার রাস্তায় আর আমি আমার রাস্তায়। ঠিক আছে নি ভাই, আমি যাইমু ভাই। হ্যাঁ? ও আম্মাজান, ই কই যাইরায় হাজি খুজি বারইয়া? না আব্বা, ও একটু সামনে যাইরাম। হ্যাঁ? বারইস না গো মাই, গাঁও দেশর হালত বালা নায়। এ রে হুনো, জানো নিরাপত্তা নাই। কেনে বাবা, কিতা অইছে? দে রে বেটি, তর্জমা করা যাইতো না। চাইরো বায় দায় দুশমনে ভরা। দুশমন? কই বা দুশমন? হায় রে হায়, হকলতা তুকাইয়া পাওয়া যায় না বেটি। এ রে, আমি খবরদার কইলাম বারইয়া যাইস না। ও হুনো চাই আব্বার মাত, ঘরো বই থাকতাম কিলা আস্তা দিন? আরে মাই, বইতায় যুদি পারো না, তে হুতলে সমস্যাটা কিতা? আওয়া যুদি পারো না, তে দুইটা নাচ দিলাও। আব্বাজান, তুমি তুমার নাচো, আমার থুড়া কাম আছে। ও বেটি, এই, না করলাম দেখি চেঞ্জ যাইছে না। তে কাম কর, আলা, আমি আইলাম। না রে বাবা রে, যে বাড়ি দিছে, আমি নাই, আমি নাই, মরোগি, মরোগি, না করছি আমার কথা হুনলায় না। ভাই, ও ভাই, ও ভাই আও। এই, অত লেট কেনে বে? বুঝছি না, বান্ধবীর বাড়ি গেছলে কি নানি? না বা, আইজও মতই আটকাইয়া আমারে। হ্যাঁ? কিতা করছে? ও তো আজে বাজে মাতছে। হ্যাঁ? কিতা কইলে? তার অত বড় সাহস, আইজ কিমান মতইর কইলজা বাক করি দেখিলাই কইনছি। কইনছি, ইখান তো প্রতিদিনও কও, অথচ তারা গালাত যাইতে দেখি না একবারও। শরম দিস না, যাইতাম কিলা? ইতা অইলো খবিসর বংশধর, বুঝছস নি? একটু ডর করে গিয়া। কেনে, তুমারে কিতা গুলিয়া খাইলাইবো নি? না বে, গুলিয়া উলিয়া খাইতে পারতো না, বুঝছস নি? ইতার লগে কিরিশ থাকে, ও ডর করে, গুতা মারিয়া কুন সময়, বুঝছস নি? লউ বাক করিল। ও হুনিয়া রাখো, আমি আর কলেজো যাইতাম নায়। কেনে, পড়ালেখা শেষ না কিতা? অয় শেষ। দেখো চাইন বা, শুনো, এখন কিতা যে করতাম, ডরও করে গিয়া, কিরিশে বিরিশে কুনবাদি ধরি দিব, তারপরে দেখিলে রিস্ক লইয়া। অউ নি আওয়ার সময় অইলো। কত সময় ধরি অপেক্ষা করাম আমি? আমি কিতা করতাম তে? খালি বারইতাম, আব্বা আইয়া সামনে হাজির। ও সোনা মাইগো, আজকে দেখি শাড়ি পিন্দিয়া আইলায়। আব্বায় কুন্তা কইলা না নি, শাড়ি পিন্দিয়া যে আইলায়? আব্বায় তো আইতাও দিরা না বারইয়া। গাঁও দেশর ফুয়াইন্তর বলে নজর বালা নায়। ইখান অবশ্যই হাছাউ কইছইন। গাঁও দেশর ফুয়াইন যুদি হকলটি বালা অইতা, তে তুমার লগে ইনো বইয়া কিতা প্রেম করে নি? যাও রে দুখ, আমি কিতা তুমার কথা কইছি নি? ঘুরি ফিরি তো এক কথাউ, আমি তো গাঁওর ফুয়া। আল্লাহ মাবুদ, ইতা মতই সতই অতার কথা কইছইন। ও আচ্ছা, আমি তো তারারে কুনুদিন পাইলাম না শয়তানি করার। আসসালামু আলাইকুম ভাইসাব। ভাইসাব বালা নি? ওয়ালাইকুম আসসালাম, বালা আছি। তুমরা ইনো কেনে? না ভাইসাব, অবায় যাইয়ার, দেখি আপনারা উবাত। ভাবি বালা নি? অয়, বালা আছি। বড় ভাই, শুভ কাজটা করিলাউক্কা তাড়াতাড়ি। বউত দিন ধরি বালা মন্দ কুন্তা খাইতাম পারছি না। অয়, খাইলিবায়, অদ্য সদ্য খাইলিবায়। তে আর যাইগি বড় ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এই, যাও। বুঝলাম না, দুইওটা তুমারে দেখিয়া দেখি বিলাই ছাও অইগেছইন। তারা আসলে আমারে খুব সম্মান করে। আমি তো তারারে কুনুদিন উল্টাপাল্টা কুনু কামো পাইছি না। আচ্ছা, তারার কথা বাদ দেও, আমার দেরি অই যার, আমি যাইরামগি। ও আইলায়, আইয়া আবার যাইরামগি। খাড়াও তো 1 মিনিট। তুমার লাগি একটা গিফট আনছিলাম। গিফট? দিলাও তাড়াতাড়ি, যাইতামগি। তুমি হমুখ অইয়া ঘুরো, ঘুরে। চাইও না। দেও। আহা, তুমি চাইও না, আমি দিরাম। ওকে। চাইও না কিন্তু। আচ্ছা তো। ওয়াও। চোখ বন্ধ। আমি দেখিলিছি। Thank you. হ্যাঁ, সুন্দর লাগছে নি? তুমি বুঝলা কিলা আজকে আমি শাড়ি পিন্দি আইমু? না, আখতা মনে টান দিল যে তুমি শাড়ি পিনতায় পারো। তাইর লগে ইটা খুব মানাইবো তুমারে। Thank you. আচ্ছা, এখন যাউক্কা গি। আপনার আব্বায় অপেক্ষা কররা। সিটার প্রেমিকা। আল্লায় জানে আর কুনুগুর লগে লাইন নি মাররে। আক্কেল আলী জীবন ধ্বংস অইলে যুদি ইখান করস। আসসালামু আলাইকুম কটাই চাচা, বালা নি ভাই, দৌড়ো কেনে? ওই বালা রে মুন্না, আর কিলা বালা থাকতায়? চাইরো বায়ও মানুষে ভরা। হে? কারে কইলায় বা? আমারে না কিতা? না, তোরে মেনশন করিয়া কইরাম না। কইতাম চাইরাম, অমানুষর খাইছলত যুদি তুমার মাঝে থাকে, তে তো লিস্টো নাম থাকবো। না রে বা কটাই চাচা, আমি মানষর পর্যায়ে আছি, তবে কতদিন থাকতাম পারমু ইখান সঠিক জানি না। কেনে? ইলা কুনু আভাস পাইলে নি? চাচা রে বা, বইনগু কলেজো যাইতো পারে না, শয়তানর বাইচ্চাইন্তর যন্ত্রণায়। ইতারে মারিয়া অমানুষ অইতে পারতে নায়, উল্টা আরো ইতিহাসো তোর নাম উঠি যাইতো পারে। হে? হাছাউ কও নি বা? আরে বাবা, ইতিহাস যে বেটায় লেখে, ইগু অইলো কটাই মিয়ার ক্লাসমেট। আমি নিজেউ বইয়া দরকার লাগে তোর নাম তুলাইমু। ও কটাই চাচা রে বো, ইতা হুনিয়া তো জানে করে অখনউ কাম লইতাম, তবে সমস্যা আছে একটা। হে? কুনটার কথা কইরে? সাহস জিয়াদা আছে ভাতিজার, বুঝছো নি? তবে মাইর দরবার দেখলে কইলজা একটু কাঁপে বা। একই দোষ আমারও আছিল রে মুন্না, অইলে আমার অখন দেখলে কাঁপে উঠে না। ও বা, তে আর তুমার নিজর নাম খান্তা ইতিহাসো তুলো না কেনে? ই সুযোগ আচ্ছাড়া করে কেনে? না রে বাবা, ইতিহাসর মাঝে বুড়া মানষর নাম তুলে না, বুঝছত নি? অখন যাইগি। দেখরায় নি, কি সুন্দর ফাম দি দি আমারে খুনি বানাইতো চার। ইতিহাস বুলে তার ক্লাসমেটে লেখে। কি ক্লাসমেট আইছে? কিতা অইছে, সুমি? না, কুন্তা নায়, এমনেউ বনো। তুমার মন খারাপ না কিতা? না, কিচ্ছু নায়, বালা আছি। আইজ অপেক্ষা করতে করতে আইলাম, কলেজো দেখি গেলায় না, কিতা বিষয়? আমার মনো অয় আর কলেজো যাওয়া অইতো না, অউ রেডি অইয়া বই রইছি। কেনে? সমস্যা কিতা? কেনে? তুমি জানো না নি কিতা সমস্যা? আইও না আবার জিকাইরায়। কেনে? আইজও কিতা তারা তুমার লগে ডিস্টার্ব করছে নি? আইজ দুইওটারে কুত্তার লাখান ফালাইয়া বাড়ি আইমু। তুমি পারতায় না, ইতা যে খবিস। আইজ কটাই চাচা দেখিয়াও দৌড় মারছইন, আমি কুনুমতে বাচি আইছি। কটাই চাচা দেখিয়াও কুন্তা মাতলা না নি? তাইন মুরব্বি। মুরব্বি মানুষ, তাইন মাতিয়া পারবা নি? আমি পারমু, দেখো কিতা করি। আফজল, আফজল, আল্লাহ, আবার কুন কাম ঘটায়? তুই যদি আমার হইতে রে ও সুমি, আমি হইতাম তোর, কুলেতে বসাইয়া তোরে আমি করিতাম আদর রে। তুই যদি আমার হইতে রে ও সুমি, আমি হইতাম তোর, কুলেতে বসাইয়া তোরে গো করিতাম আদর রে। তুই যদি আমার হইতি রে ও সুমি। ও বন্ধু, আমি হইতাম তোর, কুলেতে বসাইয়া তোরে সুমি এই মতই, তুই সুমিরে কিতা কইছস? এ, তুই কত কইছি, তাই কিতা রাজি অই গেছে নি বে? চুপ! আর একটা বাজে কথা কইবে না। ও সোনা মাই গো, যে ডর ডরাইছি। আর যদি কুনুদিন তাইরে রাস্তাঘাটো ডিস্টার্ব করবায়, তে খুব অসুবিধা অইবো। তা কইলে, এই তুই নি, এই সাকরা ফুয়া, তুই কিতা অসুবিধা করবে? এই, তুমরা মানুষ অইতায় কুনদিন? শেষবারর মতো কইয়ার। ইয়াল্লা, ইনো তো দেখিয়ার যুদ্ধ লাগার সম্ভাবনা। না, না, ফুয়াগুরে বাঁচাইতাম অইবো। আচ্ছা, দেখি চাই, লাস্ট পরিস্থিতি কিতা অইতে পারে। এই, ধর সামনে করে। এই, এই, খবরদার অইলাম, খবরদার। এই, যা বুড়া রেখা ধর। বুড়া, তে তুমি লইলাও। ও মাই গো। মার, মার। এই, চাল কইছে। এ, মতই ভালা না কিন্তু। দে, দে। ও বা, তুমি কটাই চাচা না নি বা? ওই রে পুত, নাক মুখ ঠিক থাকলে আছি। চিনি লাইছো দেখিয়ার চাচারে। ও বা, উবাইয়া চাইলায় রে বা। অতায় আমারে মারলা। আইয়া তো ধরতায় পারতায়। না রে পুত, ই তাকত কুনু চাচার আছে নি? আমি তো আমার অউ মায়ার এক নাক লইয়াও বড় টেনশনো আছলাম। ও বা, তারা তো তুমারে মারছে না। ও ভাই গো, তে তুমি নাক আতাও কেনে? দাঁতর বেদনা রে পুত, আখতা পাওর তলা থাকি নাকে দিকে উঠি যায়। অউ বেদনা করে মায়ার নাক, যেমনে মারছে। ও পুত, আর বাইরে আঙ্গাজ করিয়া বাড়িত যাইতায়। যাওগি, গিয়া হুতি রইও। কটাই চাচা, জীবনে মানুষ অইতায় না রে বাবা। অতায় আমারে মারলা আর তুমি উবাইয়া দেখলায়। কিতা করবায় রে পুত? আমি যদি ধরাত যাইতাম, তুমারে যে চেঁচা দিছে, অর্ধেক চেঁচানো নাকে মুখে অতাত পড়লো রে। ইয়া আল্লাহ, গেছে গেবলা আমি লালা। ও না, সুযোগ রে। কটাই চাচা, ও কটাই চাচা। কে? ও, মনাই ভাই নি? কিতা খবর? ওই ভালা আছি, কটাই চাচা কই? আব্বা তো বাড়িত নাই, দরকার নি? বাড়ি ঘর সবটা বেচিলতাম গো বইন, গাঁও ছাড়িতাম, কটাই চাচায় কিনবা নি? জানরাম না। ও মনাই ভাই, বাড়ি বেচিলিতায় কেনে? গাঁও ছাড়িতাম গো বইন, ইলান থাকবায় কিলান গাঁওত? হুনো মনাই ভাই, একটা কথা কই, শয়তান ডরাইয়া যদি হরি যাও, তে তো শয়তানে সুযোগ পাইবো। আব্বা, হ্যাঁ? কিতা অইছে তুমার? কিতা অইছে আবার? ও, না, না বেটি, কুন্তা না, কুন্তা না। এরে, ও বেটি, মতইয়ার ফয়সলে নানি, আফজলরে এমন এক মাইর মারলা গো, মাই আল্লাহ, কমর লইয়া ফুয়া টানতে পারের না। ইন্না লিল্লাহ, ইতা কিতা কও বা? ইস রে বউ, তুমারে মনে মারিছে। ধুর বেটা, এবলা আমি কিওর মাইর খাইতাম? আমি কইরাম, আমি যদি আটকানি যাইতাম, তে আমার অউ দশা অইলো নে, অখান বুঝাইলাম। ছি আব্বা, তারে পারলায় না সেভ করতায়, উল্টা দেখি খিজালতি কররায়। হে, পারলায় না সেভ করতায়। মাই গো, বাজারি মাইরর গো মাই, এরে, সুবে সুবে পড়ে। আর ই মাইরর কুনু বিচার নাই। কটাই চাচা, আইছলাম তুমারে বাড়ি অখান দিয়া গাঁও ছাড়িতাম। অন তো দেখিয়ার রে বাবা, তুমারে বাড়িখান দিলে কবিরা গুনা অইবো। দরকার লাগলে ফালাইয়া যাইমু, তারও তুমার মতো মানুষ অইতাম নায় রে। ও আমার বীর বাহাদুর রে, বুঝা যায় ফাঁদ মারলে যেমন তাইন বোমা মারিছে। ও বিছানা, এ বেটি যা, ঘরো যা, ঘরো যা। না, না, জাগাতে কি মাইরটা মারলো রে, কি? ভাইসাব। কিতা বে আফজল? কিতা অইছে তোর? হ্যাঁ? এই কিতা অইছে কস না? আমারে মতই আর ফয়সলে মারিয়া রাখছইন না রে বো। মতই আর ফয়সলে? এই, ইতা তোরে কেনে মারলা? সুমিরে ফটো যে ডিস্টার্ব করইন, অউ শাসানিত গেছলাম। ও আচ্ছা, তে তুই একলা গেলে কেনে? আমারে লগে নিলে না? আর গেলায় যখন ফিটা খাইয়া আইলা কেনে? ফিটিয়া আইতায় আমি। আমি তো দেওয়াতো গেছলাম বা। আখতা তারা ধরি, মাইগো, মাইগো, তারাউ আমারে দিলাইলো। আচ্ছা রে আফজল, আমি তো জানি তারা দুইটা খুব ভদ্র। অউ নি তারার আসল কাম। আস্তা গাঁওটারে নষ্ট করিলাইলো রে বা ভাইসাব। আচ্ছা, এক কাম কর, তুই ঘরো যা, আমি দেখরাম বিষয়টা। আস্তা শরীলো বেদনা করের রে বো। তুমার হালায় দেখিয়াও আমারে ধরলো না। এই, আমার হালা? আমার হালা কে রে? ও তো কটাই আর কি। এ, দূর, দূর। বেটা আমার কদিন পরে হউর অইবো, হালা অয় কিলা? হ্যাঁ? আচ্ছা, ঘরো আয়। দেখি, বস। গেলায় ফিটা দেওয়াত নায়িকা রইয়া। খাইয়া আইলায় ফিটা। ইদাত নায়ক অওয়াত যাও কেনে তে? আও। গান গাও, গান গাও। গান হুনতায় নি? ও বন্ধু, আমি হইতাম তোর। আসসালামু আলাইকুম, হমন্দিক ভাইসাব। এই, কারে সমন্দিক ডাকস? আগে সালামর জবাব দে, বাদে কইরাম। আলাইকুম সালাম। সুন্দর করি জবাব দেস না কেনে? ভাই। ও কইলে সমন্দিক ভাইসাব, তে গালো চড় মারলে কিলান? শেষ পর্যন্ত ছোট বইনর জামাই আমারে স্বীকার করলে। ইয়াল্লা, মুসিবত হলটি দেখিয়ার আমার আগে দি। এই ফয়সল, এক কাম কর, ও বুড়ারে ধর। ও বাবা হুন, আমারে কুনতা কইরায় নি? বুড়া, সব বেড়া তো তুই লাগাইছস, আস্তা গাঁও জুড়ি আমরার বদনাম উড়াইছস। এই, তুমরা কারা আইছো না? যাও ইন থাকি। আইজ বুড়ার নসিবো বড় খরাপি আছে। এ রে, ও কথাখান কিলা কইলা? তুমরারে ই কথাখান কে কইছে? চাচার ইতা অভ্যাস বাক্কা আগে ছাড়িছি। পুরাপুরি ছাড়তে পারছত না, আইজ ছাড়াইলাম। কিতা করতায় সিদ্ধান্ত নিছো তুমি তাইন? তুমার লাঠি দি আজকু আস্তা শরীল জুড়ি আমি বাইরাইমু। মরি যাইমু রে পুত, আমি বুড়া মানুষ। এক কাম করো, আত বলে লাড়ি দিতে মারি দেও। মতই, কিতা করতাম? কাম নাই রে বো, বুড়া মরি গেলে পরে ফাঁসি যিমু। বাদ দে, হবায় দি গিয়া উসল করমু নে। বুড়া, তুমার সাইত বালা, যাওগি। ও ভাইজান, মন থাকি কইরায় না, দৌড় মারলে উড়া দিবায়। এই বেটা, কইলাম নি যাইতে কি? হ্যাঁ? কোন বায় যাইতাম? যা, যা, বায় দি যা। যা। এখন তো কুয়াই নিলাম। ও, আচ্ছা, পাইমু নে। আট, আট। বাস। ইচ্ছা লাগাতে আট, আট। কইছি মাত্র আট। এখন, ও আক্কেল আলী ভাই, অনো খাড়া। ঘরো নি? কে? আমি মনাই। ও, মনাই? তুই? আর তোর বইনরে দেখি লগে লইয়া আইছস। সুমি, তুমি ই ব্যাগ ট্যাগ লইয়া কই যাও? আমরা গাঁও ছাড়িয়া যাইয়ার গি রে বা ভাই। গাঁও ছাড়ি দিরে মানি? ইতা কিতা মাতস? আক্কেল আলী ভাই, আমার বাড়িত যে ভিটাখানতা আছে, ইখানতা বেচলে 2 লাখ গু টেকা মিলবো। এরে ভাই, পারলে 20 হাজার গু টেকা এখন দেও না কেনে। আচ্ছা, টেকা নায় দিলাইলাম, কিন্তু যাইতায় কইতে? আর কেনে যাইতায়? ভাই রে বো, বইনগু লইয়া টাউনো যাইমুগি, কলোনিত থাকমু, দরকার লাগলে পেটর দায় চটপটি বেচমু। হুন মনাই, যুদ্ধর ময়দান ছাড়িয়া যাওয়া কাপুরুষর পরিচয়। বইন এগু ফালতাম পাররাম না গাঁওত, আর পুরুষত্ব দিয়া কিতা অইতো আক্কেল আলী ভাই? মনাই ভাই, অতার লাগি বাড়িঘর ছাড়িয়া যাইতায় গি নি, শয়তান অকলর লাগি? অসম্ভব। আইজকে থাকি সুমির লেখাপড়ার দায়িত্ব আমি নিলাম। আর অউ শয়তান দুইটারে যতদিন শিক্ষা না দিছি, অতদিন তুমরা আমার বাড়িত থাকবায়। ধন্যবাদ ভাইসাব। মনাই ভাই, সুমিরে লইয়া ঘরো আও। কিতা করতে সুমি? তুমার ইচ্ছা ভাই। ভাই রে বো, মা বাপর ভিটাখানতা ছাড়িয়া যাইতো জানে দেন না। ছাড়িয়া যাওয়া লাগতো নায়, তুই আমারে একটু সময় দে, দেখ আমি তারারে কিতা করি। একটা বার তারার মুখামুখি আমি অই। আয়, অখন ঘরো আয়। আরে। কই গো ভাবি? ও ভাবি। কে? মতই। ও, মতই নি রে? কিতা লাগি আইছস? আক্কেল আলীরে লইয়া একলা একলা, তা ঠিক নায় রে। ফয়সল, বেয়াদবি করিস না। কিতা লাগি আইছস, অখান ক। এই, তোর মুখ বন্ধ কর। চুমকি বেগম, তুমারে পুরা নিয়ত করিলিছি ইবার বিয়া করিলিতাম। কিতা? আমারে বিয়া করতে? দিতাম নি আক্কেল আলীরে ফোন? দে তোর কুন বাপরে ফোন দিতে। এই, হুন, জানে মারিলিমু কইলাম। উবা, তোর বেটাগিরি ছুটাইরাম। আমি অখন আক্কেল আলীরে কল দিরাম। ও চুমকি বেগম, ই ফোন টোন দিয়া লাভ নাই। রাজি অই যা, বুঝছো নি? এই বেটি! এই, তোর মুখ বন্ধ কর। এই বেটি হুন, 24 ঘন্টার ভিতরে তোরে আমি বিয়া করমু। দেখি কে আটকায়। চল বন্ধু, চল। তারপরে দেখমুনে। কিতা বেটি? ই হারামির জাত অকল কিতা লাগি আইছলা? আব্বা। তুই হাছা কইরে নি? তারার অত বড় সাহস, শেষ পর্যন্ত আমার বাড়িত আইয়া আমার ফুড়িরে। আচ্ছা, আচ্ছা, আমি আব্বা, আব্বা, তুমি যাইও না। আক্কেল আলীরে ফোন দেওয়া লাগবো। ঠিক আছে, তুমি চিন্তা করিও না, আমি যাইরাম। মনাই, মনাই। ভাইসাব। ওবা চাই। চল আমার লগে। জানোয়ার দুটারে শায়েস্তা করতে অইবো। আমিও যাইমু তোমার লগে। তুই না, তুই ঘরো থাক। মনাই খালি আমার লগে। আছে। মন আমার দেহ ঘড়ি সন্ধান করি, কোন মেস্তরি বানাইয়াছে। মন আমার দেহ ঘড়ি, ওরে দেহ ঘড়ি 24 তালা। এই, এই মতই, তুই আমার ফুরিরে কিতা কইছস বাড়িত গিয়া? আমি তো বাদ কুন্তা কইছি না বা। তোমার ফুরি তো মাশাআল্লাহ জাক্কাস, এর লাগি তো বিয়ার প্রস্তাব দিছি। আমরা দুইও বন্ধু মিলিয়া বিয়া করিলিমু বা, কুনু সমস্যা নাই। এই ছুরা বাইচ্চাইন, তুমরারে কুন মানুষে জন্ম দিছে রে? ওবা, কটাই মিয়া, লাগের যেমন গাইল দিলাইলায়, চিনো নি আমরারে? আইজ আমি কটাই মিয়া তোরে চিনাইমু, মানষর লগে বাদ ব্যবহার করার মজা কিতা? এই বেটা, মাতরাম না করি মাথাত উঠি গেছত নি, দেখিলিতে নি? দেখরায় নি হারামজাদা, আইজ কিবা তুমরারে, আইজ তুমরারে, আইজ তুমরারে, আইজ তুমরারে, আইজ তুমরারে। ও কটাই চাচা, ও কটাই চাচা, আর জীবনে ইতা করতাম না রে বা, আর আমরারে মাইরো না রে বা চাচা। ইলা মাইর জীবনে খাইছি না চাচা, আর মারিও না রে বা। আইজ, আইজ তুমরারে, চাচা, আর মাইরো না রে বা। আর জীবনে ইতা করতাম না রে বা চাচা, আর জীবনে ইতা উচিত কাম করছো। কত বড় সাহস, আমার বাড়িত গিয়া আমার ফুরিরে ডিস্টার্ব করে। কটাই চাচা, আইজ তোমার ফুরির লগে তারা বাদ ব্যবহার করায়, তুমি ঠিকউ প্রতিবাদ করলায়। ঠিকউ কইছত মনাই, তোর বইনরে তো তাইন নিজর ফুরির লাখান মনো করছইন না, যুদি নিজর ফুরি মনো করতা, তে তখনউ প্রতিবাদ করলা অনে। হ্যাঁ? তুমরা কিতা কইতা চাইরায় রে? কটাই চাচা, তুমি যুদি পয়লাউ প্রতিবাদটা করতায়, তে ই অমানুষ অকলে ই সাহস পাইলো না অনে, আর তোমার ফুরি পর্যন্ত গেলো না অনে। ঠিকউ কইছস বেটা আক্কেল আলী, আমরা অইন্যর বিপদ অইলে বাঁকা চউখে দেখি, আর নিজর বিপদ পড়িয়া হারলেউ মাথা ঝাড়া দি উঠি। কটাই চাচা, যে কুনু জাগাত, যে কুনু মানুষর উপরে বিপদ দেখলে আমরা আগুয়াইয়া যাইতাম, খালি নিজর বেলায় নায়, অন্যর বেলায়ও যেটা অন্যায়, ইটা নিজর মনো করতাম এবং শক্ত আতে প্রতিরোধ করতাম। তুই ঠিকউ কইছস বেটা, কিতা অইতো পারে ইখান না ভাবিয়া যেখানো অন্যায় দেখমু, ওখানো প্রতিবাদ।